아띠 줄려. 꾸닝이가 이렇게 무서워하면 어떡해. 너무 오랜만에 말 먹이줬어. 맛있게 먹어. 가자 가자. 호순이한테 가자. 호순아 입에 있는 거 삼키고 먹어. 입에 있잖아 아직. 아띠야 네가 먹먹거려도 신경을 안 쓰는 거지. 그래도 또 다른가 동물들은? 봐봐. 콩이 산책 중인데 입어서. 쑥발 이게 뭐야? 그럼 나와. 그때죠? 봐봐. 여기 누르셔서 못 보나? 저기 이제 말 타고 간다. 쟤 하나 찍어. 말 체험하는 거 찍었어 아까? 아띠 줘라.
아띠 졸려. 오 졸려 아띠. 아이 졸려. 아띠 잔다. 잔다. 아띠 잔다. 아이 졸려. 아띠 졸려. 아띠 졸려. 아띠 졸려. 아이 졸려. 아이 졸려.